ইয়ান আঁরা দেহিদ্দি ছোড ছোড এহনো তলেবে এলম মাদ্রাসাত ফরের, ইতারা অইলদে বড় বড় স্কলার যারা আছে, ইতারারে ফতোয়া মারের। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দর্শক, আঁরা এহন উগ্গো গুরুত্বপূর্ণ বিষয় আলোচনা ফইন্যুম, ইবা অইলদে প্রতিহিংসে। আঁরার সমাজত রন্ধ্রে রন্ধ্রে এক্কান রোগে আক্রান্ত প্রচুর মানুষ, যেই রোগর আক্রান্ত রোগী ফঅন্নান, ন ফঅন্নান অসম্ভব, ফঅন্নান স্বাভাবিক অই গিয়ে এহন। ইবার নাম অইলদে হিংসের রোগী। এমন মানুষ ফা ন যাইবো যিবা হিংসা ন গরে, গুড়াত্তুন বড় পর্যন্ত, বুড়ো পর্যন্ত, মৃত্যু হালে মরি মরি পর্যন্ত হিংসা গরের এহন। এইরকম হিংসে। এবং হালিয়া অইয়ে দে ইবাও হিংসে গরে, গুরুমিক্কা ফোয়া ইবাও হিংসা গরে। এবং হিংসের তো অনেকেই বাদ নাই, বেগ্গুনে হিংসা গরে। এই বিষয়ে আলোচনা ফরিবাল্লাই একজন বিজ্ঞ আলোচকরে আঁরা দাওয়াত গইজ্জি। হুজুর, অনত্তুন আঁই জাইনতাম চাই যে এই হিংসে, প্রতিহিংসে, এই বিষয়ে ইসলাম কি হয় আসলে? আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। হিংসা বিষয়গান বর্তমান জমানাত এন পরিস্থিতি আইস্যে, আঁরা নিজেরা নিজেরার মধ্যে যে হিংসা লালন গরির, এন আঁরা নিজেরাও বুঝিত ন ফারির। যে এক্কান রোগ, ইবা যে আঁরার শরীরত বহন গরির, এন আঁরা নিজেরা বুঝিত ন ফারির। আঁরা সমাজর মিক্কে যেক্কুন চাইর, কেউ যদি উগ্গো ফইসা লই যার গই দে, এমনকি সমাজত নয়, পরিবারর মধ্যে কেউ যদি এক ভাই ফইসা লই যার গই দে, আরেক ভাই যে হিংসা গরের। এই পরিস্থিতি যাইয়ে শুধু সমাজত নয়, পরিবারত নয়, এন পর্যায়ে যে ঠেইক্কে, ইয়ান আজিয়ে আলেম পর্যায় পর্যন্ত আই গিয়ে গই। এক আলেম আরেক আলেমরে হিংসা গরের, এক ফীর আরেক ফীররে হিংসা গরের। এই হিংসাগান আজিয়ে সমাজত্তুন, রাষ্ট্রত্তুন, ধর্মত্তুন এমনভাবে ছড়াই গিয়ে গই, যিয়ান আঁরা নিজেরা ইনত্তুন বাইর হনো উপায় ন দেহির। অসংখ্য কোরআনে মজিদ আঁরারে তাগাদা দিয়ে, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মূল্যবান হাদিস শরীফত আঁরারে সতর্ক বাণী দিয়ে, কিন্তু আঁরা কোরআন এবং হাদিসরে হনো তোয়াক্কা ন গরির। আঁরা নিজেরা নিজেরাই বড় কিছু মনে গরির, আর যারা আঁরাত্তুন উরে গিয়ে গই, ইবারে অইলে হিংসা গরির। এই পর্যায়ে বর্তমানে সমাজত এই যে মাহফিল চলের, এই মাহফিল পর্যায়ে যে উগ্গো আলেম, ভালো আলেম, ইবা যেত্তে মাহফিলর উপর মাহফিল, তিন চাইরগা মাহফিল গরের, এই পর্যায়ে যাইয়ে অন্য আলেম যে ইবা যে হিংসা গরের, ইবা দুষ্কৃতি তোয়ার। ইয়ান এক্কান তারাল্লাই হিংসা। মুখে যত বলুক সে, আঁই হিংসাত্তুন ন হইর, আঁই কোরআন হাদিসর তাগেদাত্তুন হদ্দে, আসলে তাই নয়। ইয়ান অইলদে তার হিংসাত্তুন হদ্দে। আঁই আহ্বান গইজ্জুম, বিশেষ গরি আলেম সম্প্রদায় অক্কলরে, আলেম সমাজ অক্কলরে, অনরা নিজেরা যদি কন্ট্রোল গরিত ফারন দে অয়, তইলে সমাজ পরিবর্তন অইবো। অযোগ্য ব্যক্তি তার মুখ যত নয়, তার হতা ইয়াত্তুনও বড়। ইয়ান আঁরা দেহিদ্দি ছোড ছোড এহনো তলেবে এলম মাদ্রাসাত ফরের, ইতারা অইলদে বড় বড় স্কলার যারা আছে, ইতারারে ফতোয়া মারের। ইয়ান অইলদে তার দুর্নতার হারন, এলম নাই, ইয়ানর হারন। আর দেহা যাদ্দে ইয়ান তার যোগ্যতা এদ্দুর নয়, ওরে এদ্দুর কি গরের? হিংসা গরিত্তুন ওরে ও সমালোচনা গরের। আঁই ছাত্র ভাই অক্কলরে হইয়ুম দে, অনরা আগদি স্টাডি গরি, লেহাফরা গরি, এই পর্যায়ে যন, অন সময় পর্যায়ে যন, তারপরে অনে অইলদে ইবাল্লাই, ইবার ভুল ত্রুটি ধরিবাত অনর আগে যোগ্যতা অর্জন গরন। আর যারা লেহাফরা ন গরের, অন্য অন্য শ্রেণীর মানুষ যারা আছে, অনরা যে ব্যবসায়ী অক্কল আছে, এই ব্যবসায়ী অক্কল এক ব্যবসায়ী আরেক ব্যবসায়ীরে হিংসা গরের। এই সতীন, এই মানে যারা ঘরর বউ অক্কল আছে, এক বউ আরেক বউরে কি গরের, হিংসা গরের। মানে এরকম হিংসা গরতে গরতে মানে তার সম ক্লাস নয়, তারপরে নিচুর ক্লাস, উরুফ ক্লাস ইবারে হিংসা গরের, ইবারে যে ক্রিটিসাইজ গরের, যিয়ান অইলে ভয়াবহ পরিণাম, ভালা ন। আল্লার দোহাই লাগে বাজি অক্কল, মা বইন অক্কল, তোঁয়ারা নিজত্তুন হিংসা ইয়ান দূর গরি ফেলো। এবং বেগ্গুনরে লাই যারা ওই তুঁই এই পর্যায়ে যাইত ন ফারো, আল্লার হাছে দোয়া গরো, তুঁই এই পর্যায়ে যাইত ফারিবা, আল্লার দরজা বন্ধ ন। ধন্যবাদ। জি, দর্শক, আঁরা এতক্ষণ পর্যন্ত গুরুত্বপূর্ণ বিষয় আলোচনা ফুইন্যি, যিবার নাম অইল হিংসে। আল্লাহ যেন হুজুরর যে হতাগিন হইয়্যে আঁরারে আমল গরিবাল্লাই, বুঝিবাল্লাই তৌফিক দান গরক। দর্শক, ভালা থাকবেন, সুস্থ থাকবেন, এই আশা কামনা করি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।